해가 기울던 창가에 얇은 빛이 걸려 있었습니다. 유리 끝에 닿은 햇살이 길게 눕는 모양이 낮과는 조금 달랐습니다. 저는 물컵을 옆으로 밀어두고 한동안 그 선을 보고 있었습니다. 따뜻하다고 하기에는 가볍고 차갑다고 하기에는 부드러운 빛이었죠. 창틀에 쌓인 먼지가 그때만 또렷하게 보였습니다. 손가락으로 문지르면 금세 사라질 것들인데 이상하게 그대로 두고 싶었습니다. 빛이 기우는 방향이 있다는 걸 그날은 더 분명히 알 것 같았습니다. 오전의 빛은 방 안쪽을 향해 들어오는데 저녁의 빛은 슬그머니 빠져나가는 쪽을 향하고 있었습니다. 저는 의자에 앉은 채로 그 빛이 천천히 밀려나는 모습을 보고 있었습니다. 하루가 가는 속도는 늘 비슷했는데 그날은 조금 다르게 느껴졌습니다. 오늘은 해가 기울던 창가에 대한 이야기입니다. 지금부터 이야기를 들려드리겠습니다. 해가 기울던 창가에 얇은 빛이 걸려 있었습니다. 유리 끝에 닿은 햇살이 길게 눕는 모양이 낮과는 조금 달랐습니다. 저는 물컵을 옆으로 밀어두고 한동안 그 선을 보고 있었습니다. 따뜻하다고 하기에는 가볍고 차갑다고 하기에는 부드러운 빛이었죠. 창틀에 쌓인 먼지가 그때만 또렷하게 보였습니다. 손가락으로 한번 문지르면 금세 사라질 것들인데 이상하게 그대로 두고 싶었습니다. 부엌 쪽에서는 주전자의 금속 냄새가 옅게 남아 있었습니다. 막 물을 끓인 것도 아닌데 집안에는 데워진 기운이 조금 머물러 있었어요. 그날은 창문을 열지 않았습니다. 바깥 소리를 들으려는 마음보다 안쪽의 조용함을 더 오래 붙잡고 싶었기 때문입니다. 저는 의자에 앉은 채로 빛이 천천히 밀려나는 모습을 보고 있었습니다. 하루가 가는 속도는 늘 비슷했는데 그날은 조금 다르게 느껴졌습니다. 빛이 기우는 방향이 있다는 걸 그날은 더 분명히 알 것 같았습니다. 오전의 빛은 방 안쪽을 향해 들어오는데 저녁의 빛은 슬그머니 빠져나가는 쪽을 향하고 있었습니다. 그 차이가 새삼스럽게 느껴졌습니다. 같은 창인데 같은 빛인데 시간에 따라 방향이 달라진다는 것이 당연한 일인데도 멍하니 생각하게 만들었어요. 탁자 위에는 덜 마신 물컵이 그대로 있었습니다. 컵 옆면에 맺혔던 물기는 이미 사라지고 유리 표면만 조용히 빛을 받고 있었죠. 저는 그 컵을 들어 한 모금 마셨습니다. 미지근해진 물이었는데 이상하게 그 온도가 지금 이 시간에 딱 맞는 것 같았습니다. 벽 쪽으로 길게 들이운 그늘이 조금씩 넓어지고 있었습니다. 빛이 물러나는 속도는 느린데 그늘이 생기는 속도는 더 빠르게 느껴졌습니다. 발밑으로는 마루의 무늬가 선명하게 보였습니다. 낮에는 그냥 지나치던 나뭇결인데 기우는 빛 아래에서는 하나하나 살아있는 것처럼 도드라졌어요. 저는 발끝을 조금 움직여 그 선 위에 올려보았습니다. 아무 의미 없는 행동인데 괜히 그렇게 하고 싶었습니다. 창밖으로는 멀리 지붕이 몇 개 보였습니다. 그 지붕들 위로도 같은 빛이 기울고 있었겠지요. 저만 보고 있는 풍경이 아니라는 생각이 들었지만 그래도 이 자리에서 보는 것은 저 혼자였습니다. 소리는 별로 없었습니다. 가끔 바깥에서 새 한 마리 지나가는 소리가 들렸다가 금세 멀어졌습니다. 그 소리가 사라진 뒤 집안은 더 고요해졌습니다. 저는 그 고요함이 불편하지 않았습니다. 채워지지 않아서 불편한 고요가 아니라 지금 이 자리에 다 있어서
말이 필요 없는 그런 고요였습니다. 빛은 조금씩 더 기울고 있었습니다. 창틀 아래까지 내려왔던 선이 어느새 탁자 끝에만 걸쳐 있었어요. 저는 자리를 옮기지 않았습니다. 이 빛이 완전히 사라지기 전까지는 그냥 여기 있어도 되겠다 싶었습니다. 오늘은 해가 기울던 창가에 대한 이야기입니다. 지금부터 이야기를 들려드리겠습니다. 당신에게도 그런 빛이 잠깐 머물렀다 간 자리가 있으신가요? 빛이 옅어질수록 방 안의 공기도 조금씩 달라졌습니다. 낮 동안 닫혀있던 서랍들이 괜히 무겁게 느껴졌고 손등 위의 피부는 더 빨리 식어갔습니다. 저는 어깨에 걸친 카디건을 한번 여몄다가 다시 풀었습니다. 아직은 두껍지 않은데 그냥 두기에는 살짝 서늘했죠. 싱크대 앞에 서서 컵을 헹구는데 물소리가 맑게 울렸습니다. 여름 끝의 저녁보다 소리가 얇고 길게 들렸습니다. 발바닥으로 느껴지는 마룻바닥의 온도도 전과 달랐습니다. 맨발로 다녀도 괜찮던 시간이 조금씩 짧아지고 있다는 걸 그때 알았습니다. 저는 특별한 생각을 하지는 않았습니다. 다만 몸이 먼저 알아채는 변화라는 것이 이런 것이구나 하고 가만히 서 있었어요. 저녁 준비를 서두르지 않았는데도 손은 자꾸 찬장을 향했습니다. 따뜻한 국물 하나 있으면 좋겠다는 마음이 저절로 생겨났습니다. 찬장을 열었다가 그냥 닫았습니다. 무엇을 꺼내려던 것도 아니었고 그냥 손이 먼저 움직인 것이었죠. 몸이 마음보다 앞서가는 일이 이런 식으로 일어나는 것 같았습니다. 냉장고 옆 창문으로 바깥을 잠깐 내다봤습니다. 이웃집 담장 너머로 빛이 반쯤 내려앉아 있었어요. 저녁이 오고 있다는 것을 눈으로도 확인한 셈이었습니다. 행주를 손에 쥔 채로 잠시 멈추었습니다. 딱히 닦을 것도 없는데 손이 그것을 쥐고 있었습니다. 뭔가를 붙들고 있어야 마음이 가라앉는 그런 시간이 있지요. 부엌 바닥 타일은 마루보다 더 빨리 식었습니다. 양말을 신은 발바닥인데도 그 차가움이 얇게 올라왔습니다. 저는 발끝으로 서서 잠깐 그 감각을 느껴봤습니다. 몸이 계절을 읽는 방식은 눈보다 정직한 것 같았습니다. 달력을 보지 않아도 뉴스를 듣지 않아도 피부와 발바닥이 먼저 알고 있었습니다. 카디건 소매를 한 번 더 내려 손목을 덮었습니다. 찬 공기가 손목 안쪽으로 들어오는 것이 느껴졌거든요. 그 작은 동작 하나가 오늘이 어제와 다르다는 것을 말해 주었습니다. 저녁 준비가 마음처럼 빠르게 되지 않았습니다. 손은 움직이는데 생각이 자꾸 다른 곳에 머물렀습니다. 무언가를 떠올리려는 것도 아닌데 그냥 지금 이 감각 위에 가만히 얹혀 있었습니다. 냄비를 꺼내 가스레인지 위에 올렸습니다. 아직 불을 켜지 않은 냄비가 조용히 자리를 잡았습니다. 그 모습이 왠지 오늘 저녁의 준비처럼 느껴졌어요. 뭔가를 시작하기 직전의 시간, 아직 아무것도 달라지지 않았지만 곧 달라질 것을 알고 있는 그런 순간이었습니다. 저는 잠시 가스레인지 앞에 서서 손바닥을 냄비 옆면에 살짝 대어봤습니다. 차가운 금속의 감촉이 손바닥을 타고 왔습니다. 지금 이 순간이 분명히 있다는 것을 그렇게 확인했습니다. 사람은 생각보다 먼저 계절을 맞이하는지도 모르겠습니다. 몸이 알아채는 변화를 마음이 뒤늦게 따라가던 저녁이 당신에게도 있었을 것입니다. 그 빛을 보고 있으니 오래전 장롱문을 열던 저녁이 떠올랐습니다. 여름 옷 사이에 접어두었던 얇은 스웨터를
맨 먼저 꺼내 들던 날이었죠. 아이들이 학교에서 돌아오면 아직 덥다고 하면서도 해가 지면 슬리퍼를 질질 끌고 방으로 들어갔습니다. 저는 말없이 빨랫줄을 한 번 더 올려다보곤 했습니다. 낮에는 반소매를 입고도 지낼만 했는데 저녁만 되면 팔뚝에 바람이 스치는 느낌이 달라졌습니다. 그 감각은 해마다 비슷하게 돌아왔습니다. 옷장을 정리할 때마다 주머니에서 작고 가벼운 것들이 나왔습니다. 버스표 한 장, 접힌 영수증, 메모도 아닌 낙서 같은 것들이었어요. 그런 것들을 손바닥에 올려두고 있으면 지나간 날들이 다 큰 소리 없이 옆에 서는 것 같았습니다. 무엇을 되짚는 것도 아닌데 마음이 천천히 멈추곤 했습니다. 장롱문은 오래된 것이라 열 때마다 나무 냄새가 났습니다. 방충제 냄새와 섞인 그 냄새가 저는 싫지 않았어요. 계절이 바뀌는 시간에만 맡을 수 있는 냄새였으니까요. 스웨터를 꺼내 펼치면 접힌 자리가 선명하게 남아 있었습니다. 오래 눌려있던 흔적이었는데 몇 번 손바닥으로 쓸어내려도 쉽게 펴지지 않았습니다. 저는 그 선들을 괜히 손끝으로 한 번 더 짚어보곤 했습니다. 그 접힌 선이 여름 내내 접혀있던 시간처럼 느껴졌습니다. 없어진 것이 아니라 잠시 접혀있던 것들이 이렇게 다시 펼쳐지는 계절이 오는 것이구나 싶었어요. 아이들 옷도 한 벌씩 꺼내 확인했습니다. 작년에 입던 것이 올해는 짧아진 경우가 많았습니다. 소매 끝이 손목 위로 올라와 있으면 이 아이가 이만큼 자랐구나 하고 혼자 가늠했습니다. 새로 사야 할 것과 아직 입을 수 있는 것을 나누다 보면 어느새 1시간이 지나 있었습니다. 그 일이 귀찮지 않았습니다. 손이 움직이는 동안 마음이 조용해지는 시간이었어요. 빨랫줄에는 낮에 빨아둔 것들이 아직 걸려 있었습니다. 얇은 것들은 다 말랐는데 두꺼운 것은 속이 아직 덜 마른 채였습니다. 손으로 눌러보면 알 수 있었습니다. 차갑고 묵직한 그 감촉이 저녁 공기와 닮아 있었습니다. 주머니에서 나온 버스표를 한참 들여다봤습니다. 날짜가 찍혀 있었는데 어디를 갔던 날인지 기억이 나지 않았어요. 그런데 이상하게 그 종이를 버리기가 어려웠습니다. 기억은 사라졌는데 물건은 남아있는 경우가 있습니다. 그런 것들이 손 안에 있으면 지나간 날이 완전히 없어진 것은 아니구나 싶었습니다. 장롱을 다 정리하고 문을 닫을 때 다시 나무 냄새가 났습니다. 들어올 때와 나올 때 같은 냄새인데 느낌은 조금 달랐습니다. 시작할 때와 마칠 때의 마음이 다른 것처럼요. 그날 창가의 빛도 제게는 그런 손길처럼 닿았습니다. 다 지나간 줄 알았던 계절의 순서가 아직 집 안에 남아있는 듯 했죠. 기억은 늘 조용한 쪽에서 먼저 돌아오는 것 같습니다. 손끝에 남아있는 감각이 마음보다 오래 기억을 붙들고 있을 때가 있습니다. 저는 그날 해야 할 일이 없던 것은 아니었습니다. 정리해야 할 서류도 있었고 미뤄둔 전화도 한 통 남아 있었습니다. 그런데도 이상하게 창가 앞에서 발이 떨어지지 않았습니다. 누구를 기다리는 것도 아니고 무엇을 잃어버린 것도 아닌데 마음 한쪽이 자꾸 그 자리에 머물렀습니다. 바깥에서는 아이들 목소리가 잠깐 들렸다가 금세 멀어졌습니다. 자동차 문 닫히는 소리도 지나갔는데 저는 그 작은 소리들조차 저녁답다고 느꼈습니다. 낮에는 보이지 않던 그늘이 방 안구석마다 조금씩 번지고 있었습니다. 사물의 모서리가 부드러워질수록 저는
오히려 더 또렷해졌습니다. 무엇이 달라진 걸까 하고 스스로 묻지는 않았습니다. 이름을 붙이는 순간 지금의 기분이 너무 빨리 끝날 것 같았기 때문입니다. 서류는 탁자 위에 그대로였습니다. 집어들었다가 다시 내려놓기를 두어 번 했습니다. 손이 닿는데 마음이 따라오지 않는 것이었어요. 그런 날이 있습니다. 몸은 움직이는데 어딘가 한 박자 늦게 따라오는 것 같은 날이요. 전화는 더욱 엄두가 나지 않았습니다. 용건을 생각해 두었는데도 수화기를 들기 전에 마음이 먼저 주춤했습니다. 지금 이 조용함 속으로 목소리를 들여놓고 싶지 않았던 것 같았어요. 창가에 기대어 바깥을 내다봤습니다. 골목에는 사람이 한두 명 지나갔습니다. 걸음이 빠른 사람, 천천히 걷는 사람, 각자의 속도로 지나가고 있었습니다. 저는 그 모습을 보면서 아무 생각도 하지 않았습니다. 그냥 보고 있었습니다. 유리창에 이마를 살짝 기대어 봤습니다. 차가운 감촉이 이마에 닿았습니다. 그 차가움이 나쁘지 않았어요. 오히려 지금 내가 여기 있다는 것을 확인해 주는 것 같았습니다. 방 안쪽에서 시계 소리가 들렸습니다. 늘 있던 소리인데 그날은 더 또렷하게 들렸습니다. 멈추어 서 있으니 평소에 묻혀있던 소리가 하나씩 살아나는 것 같았어요. 냉장고 돌아가는 소리, 복도 쪽에서 들려오는 낮은 바람 소리, 창틀이 미세하게 떨리는 소리. 그 소리들이 조용히 쌓이면서 지금 이 시간을 채우고 있었습니다. 저는 그 소리들 사이에 가만히 서 있었습니다. 아무것도 하지 않는 것이 게으른 일이 아니라 지금 이 순간에 그냥 있는 일이라는 생각이 들었습니다. 발끝을 마룻바닥에 붙인 채로 천천히 숨을 내쉬었습니다. 숨이 나가는 소리도 이 방 안의 소리 중 하나였습니다. 제가 이 공간의 일부라는 느낌이 그렇게 왔습니다. 잠시 멈추어 서 있는 일도 가끔은 하루의 몫이 되더군요. 누구에게도 말하지 않는 순간이 오래 남을 때가 있습니다. 그날의 저는 이유를 모르면서도 그냥 서 있었습니다. 아무것도 하지 않던 그 자리가 나중에 가장 오래 기억되는 시간이 될 때가 있습니다. 저녁 무렵 동네 가게에 잠깐 다녀오는 길이었습니다. 문 앞 평상에 앉아있던 이웃 아주머니가 저를 보고 웃으며 말을 건넸습니다. 오늘은 해가 빨리 내려왔네요. 이제 저녁 바람이 다르죠. 저는 예하고 대답하며 장바구니 손잡이를 고쳐 잡았습니다. 그 말은 특별한 뜻도 없었고 오래 붙들 만한 문장도 아니었습니다. 그런데 집으로 돌아오는 동안 자꾸 그 두 마디가 뒤에서 따라왔습니다. 빨리 내려앉는 해와 다르게 부는 바람, 그 짧은 표현이 하루의 모양을 다 말해주는 것 같았어요. 현관문을 열고 신발을 벗는데 문틈으로 들어온 공기가 발목을 스쳤습니다. 분명 낮과 같은 집인데 돌아와 보니 실내의 냄새까지 조금 달라져 있었습니다. 가게까지는 멀지 않은 거리였습니다. 골목 두 개를 지나면 닿는 곳이었는데 그날은 오가는 동안 공기가 다르게 느껴졌습니다. 낮에 나왔다면 몰랐을 것들이 저녁 바람 속에서는 또렷했습니다. 길가의 나무가 조금 흔들리고 있었습니다. 바람이 세지는 않았는데 잎이 뒤집히는 모습이 보였습니다. 잎의 안쪽이 밖을 향할 때 색이 달라 보인다는 걸 그날 처음 알아챘습니다. 가게 안은 낮과 다름없이 밝았습니다. 형광등 불빛 아래 진열된 것들이 저녁이라는 것을 잊게 만들었어요. 저는 필요한 것 몇 가지를 집으며
그 온도 차이를 잠시 느꼈습니다. 바깥은 서늘한데 가게 안은 아직 낮처럼 따뜻했습니다. 계산을 마치고 나오면서 다시 그 아주머니 곁을 지났습니다. 아주머니는 여전히 같은 자리에 앉아 골목 쪽을 바라보고 있었습니다. 특별한 것을 보는 것 같지 않았는데 그냥 저녁을 보고 있는 것 같았어요. 저도 잠깐 그 방향을 바라봤습니다. 골목 끝으로 하늘이 조금 보였습니다. 주황빛이 남아있는 것도 아니었고 완전히 어두워진 것도 아닌 그 중간의 색이었습니다. 이름 붙이기 어려운 색이었습니다. 그냥 저녁이라고 부를 수밖에 없는 색이었어요. 장바구니가 손에 걸린 채로 저는 잠깐 서 있었습니다. 무게가 그리 무겁지 않았는데 그 순간은 손잡이가 손바닥에 닿는 감각이 또렷했습니다. 돌아오는 골목에서 발걸음이 조금 느려졌습니다. 서두를 이유가 없기도 했지만 이 공기 속에 조금 더 있고 싶은 마음이 있었습니다. 그 마음을 굳이 설명하지 않아도 되는 저녁이었어요. 현관에 들어서며 장바구니를 내려놓았습니다. 손에 남은 손잡이 자국을 반대편 손으로 살짝 문질렀습니다. 그 자국이 사라지는 동안에도 아주머니의 말이 아직 귓가에 있었습니다. 사소한 말 한마디가 그날을 오래 붙잡아 둘 때가 있습니다. 누군가 건넨 짧은 말이 하루를 다른 모양으로 만들어준 적이 당신에게도 있으셨나요? 창가에 다시 앉았을 때 저는 그제야 알 것 같았습니다. 계절은 어느 날 갑자기 문을 열고 들어오는 것이 아니었습니다. 햇빛의 길이가 조금 달라지고 컵의 온기가 빨리 식고 저녁 국물 생각이 먼저 나는 식으로 우리 곁에 와 있었습니다. 늘 그런 시기였는데 저는 자주 뒤늦게 알아차렸죠. 젊을 때는 바뀌는 일들이 눈에 띄게만 오는 줄 알았습니다. 이사처럼, 입학식처럼, 처음 출근하던 날처럼 분명한 모서리를 가진 줄 알았어요. 그런데 오래 살아보니 대개는 조용한 쪽에서 먼저 변하더군요. 말수, 걸음의 속도, 저녁을 준비하는 손의 방향 같은 것들이 먼저 달라졌습니다. 그날 해질 무렵의 창가는 그런 사실을 새삼 보여주고 있었습니다. 저도 모르게 다른 계절 쪽으로 조금 옮겨와 있다는 것을 말없이 비춰주었죠. 창틀에 팔을 올리고 앉아 있으니 팔꿈치 아래로 나무의 결이 느껴졌습니다. 오래된 창틀이라 칠이 조금 벗겨진 자리도 있었는데 손가락이 그 부분을 가만히 짚었습니다. 언제부터 이렇게 되었는지 기억이 나지 않았어요. 그 작은 변화도 어느 날 갑자기 생긴 것이 아닐 터였습니다. 조금씩, 아주 조금씩 칠이 얇아지다가 어느 순간 드러난 것이겠죠. 제가 보지 않는 사이에 일어난 일이었습니다. 사람도 그런 것 같았습니다. 어느 날 거울을 보면 낯선 선이 하나 생겨 있는데 그게 하루 사이에 생긴 것이 아니라는 걸 알면서도 언제부터였는지는 모르는 것처럼요. 저는 그것이 슬프다고 생각하지 않았습니다. 다만 조용하다고 느꼈습니다. 변화는 늘 소리를 내지 않는다는 것, 그것이 그날 창가에서 다시 실감났습니다. 차를 한 모금 마셨습니다. 아까보다 온도가 내려가 있었습니다. 뜨겁지도 차갑지도 않은 온도였는데 오히려 그 온도에서 맛이 더 잘 느껴졌습니다. 처음 따랐을 때는 너무 뜨거워서 몰랐던 것들이 식으면서 드러나는 것 같았어요. 변화도 그런 것인지 모르겠다는 생각이 들었습니다. 한창일 때는 보이지 않다가 조금 지나고 나서야 그게 무엇이었는지 알게 되는 것들이 있으니까요. 창밖으로 가로등이 하나 켜졌습니다.
아직 완전히 어둡지 않은 하늘 아래 가로등 불빛이 조금 잃은 것처럼 서 있었습니다. 그런데 그 빛이 없었다면 지금 이 저녁이 조금 달랐을 것 같았어요. 준비된 것들은 늘 조용히 먼저 와 있다는 생각이 들었습니다. 우리가 알아채기 전에 이미 자리를 잡고 기다리고 있는 것들이요. 변하는 건 늘 바깥만이 아니었습니다. 저도 함께 조금씩 바뀌고 있었던 셈입니다. 조용한 변화는 나중에야 마음에 닿는 법이었습니다. 알아채지 못한 사이에 달라져 있던 것이 당신 곁에도 하나쯤 있지 않으신가요? 빛이 거의 사라질 무렵 방 안은 한결 차분해졌습니다. 벽에 걸린 시계 소리도 전보다 더 가까이 들렸고 주전자 뚜껑의 작은 흠집까지 눈에 들어왔습니다. 이상하게도 쓸쓸하다고 단정할 수는 없었습니다. 그렇다고 편안하다고 말하기에도 조금 모자랐습니다. 그 사이 어디쯤에 제가 앉아 있었죠. 살다 보면 좋아하는 것보다 익숙한 것이 더 오래 곁에 남는다는 생각이 들었습니다. 창가의 의자도 그랬고 저녁마다 켜두는 작은 등도 그랬습니다. 저는 손을 무릎 위에 올려둔 채 한동안 움직이지 않았습니다. 움직이지 않으니 오히려 안쪽에서 지나간 날들의 결이 천천히 만져지는 듯 했습니다. 누구와 나눈 긴 대화가 떠오른 것도 아니고 특별한 하루를 떠올린 것도 아니었습니다. 그런데도 이상하게 가슴 안쪽이 조용히 젖는 느낌이 있었습니다. 그 느낌을 붙들려고 하지 않았습니다. 붙들면 달아나는 것들이 있다는 걸 알고 있었거든요. 그냥 여기 있게 두면 조금 더 머무는 것들이 있습니다. 무릎 위에 올린 손이 조금 차가웠습니다. 손등을 반대손으로 살짝 감쌌습니다. 누군가 잡아주는 것도 아니고 스스로 감싸는 것이었는데 그 온기가 천천히 번졌습니다. 창밖은 이미 어두웠습니다. 유리에 방안이 비치기 시작했습니다. 바깥을 보고 있었는데 어느 순간 제 모습이 거기 있었습니다. 낯설지 않았습니다. 그냥 지금의 저였습니다. 등을 켜지 않으니 그 모습이 조금 흐릿했습니다. 윤곽만 보이는 얼굴이었는데 이상하게 그 흐릿함이 편했습니다. 또렷하게 보이지 않아도 되는 시간이 가끔은 필요한 것 같았어요. 시계 소리가 다시 들렸습니다. 한 박자, 또 한 박자, 서두르지 않는 소리였습니다. 저도 그 소리에 맞추듯 숨을 천천히 내쉬었습니다. 오래된 물건들이 눈에 들어왔습니다. 선반 위에 작은 화분, 책등이 바랜 책 몇 권, 오래 써서 손잡이가 반들거리는 찻잔. 특별히 아끼는 것들은 아니었는데 늘 그 자리에 있어서 안심이 되는 것들이었습니다. 좋아한다는 감정과 익숙하다는 감정은 다른데 그 둘이 함께 있으면 이상하게 더 깊어지는 것 같았습니다. 오늘 저녁에 이 방이 그랬습니다. 해가 기운 자리는 금방 어두워졌지만 그 자리에 남은 마음은 바로 사라지지 않았습니다. 빛이 있던 곳을 눈이 한동안 기억하는 것처럼 마음도 그런 방식으로 무언가를 붙들고 있었습니다. 발바닥이 마루에 닿아 있었습니다. 그 차가운 감촉이 지금 제가 여기 앉아 있다는 것을 조용히 알려주었습니다. 생각이 어딘가로 흘러가도 몸은 이 자리에 있었습니다. 사람의 저녁도 이런 식으로 깊어지는가 싶었습니다. 어쩌면 우리 안에도 저물어가는 빛 하나쯤은 늘 머물러 있는지 모릅니다. 깊어지는 시간 속에서 당신은 어디에 앉아 계셨나요? 저는 결국 불을 바로 켜지 않았습니다. 어둠이 조금 더 들어오게 두고
창밖의 마지막 밝음이 사라지는 데까지 가만히 기다렸습니다. 보이지 않게 되는 순간은 늘 있습니다. 대신 그 뒤에 남는 기운도 분명히 있더군요. 그날 저녁에 창가가 제게 남긴 것은 설명할 수 있는 문장보다 조금 늦게 퍼지는 느낌이었습니다. 부엌으로 가서 냄비에 물을 올리고 찻잎을 준비했습니다. 늘 하던 순서였는데 손이 괜히 더 천천하고 부드러워졌습니다. 컵에 물이 차오르는 소리를 들으며 저는 오늘이 멀리 가지 않기를 바랐습니다. 특별해서가 아니라 그냥 이대로 조용히 접어두고 싶은 날이었기 때문입니다. 찻잎을 손바닥에 올려 잠깐 들여다봤습니다. 작고 말린 잎들이 송금 위에 얹혀 있었습니다. 뜨거운 물을 만나면 천천히 펼쳐질 것들이었습니다. 지금은 그냥 작고 가벼웠습니다. 물이 끓기를 기다리는 동안 부엌에 서 있었습니다. 아무것도 하지 않고 그냥 서 있는 시간이었는데 그것이 지금 이 저녁에 어울렸습니다. 서두르지 않아도 되는 일이 남아있다는 것이 편안했어요. 주전자에서 첫 김이 올라왔습니다. 얇고 가는 김이었습니다. 아직 다 끓지 않았다는 신호였는데 저는 그 김을 보며 조금 더 기다렸습니다. 덜 된 것을 서둘러 꺼내지 않아도 되는 저녁이었습니다. 물 끓는 소리가 조금씩 높아졌습니다. 처음에는 낮고 잔잔하다가 점점 두터워지는 소리였습니다. 저는 그 소리의 변화를 듣고 있었습니다. 같은 소리인데 들을수록 달라지는 것 같았어요. 찻잔을 꺼내 탁자 위에 놓았습니다. 오래 쓴 잔이라 테두리가 조금 닳아 있었습니다. 손가락이 그 부분을 자연스럽게 피해 잡았습니다. 몸이 기억하는 방식으로 익숙해진 것들이 있습니다. 차를 따르면서 김이 얼굴 쪽으로 올라왔습니다. 눈이 잠깐 감겼습니다. 뜨거운 김이 코끝을 스치는 그 순간이 좋았습니다. 오늘 하루가 이 온기 안에 잠깐 모이는 것 같았어요. 창문 가까이 놓인 의자는 그대로 두었습니다. 내일 다시 그 자리에 빛이 들어오더라도 오늘과 똑같지는 않을 것이라는 걸 알고 있었습니다. 찻잔을 두 손으로 감쌌습니다. 온기가 손바닥 안쪽으로 고루 퍼졌습니다. 차가웠던 손이 천천히 따뜻해지는 동안 저는 오늘 하루를 조용히 생각했습니다. 특별한 일은 없었습니다. 창가에 빛이 기울었고 몸이 계절을 알아챘고 이웃의 말 한마디가 골목을 따라 집까지 왔습니다. 그것이 전부였는데 그것으로 충분한 하루였습니다. 그래도 어떤 날은 그렇게 지나간 모양 그대로 남습니다. 돌아보면 설명보다 느낌이 먼저 떠오르는 날이 있지요. 그날의 저녁은 오래 말하지 않아도 제 안에 남아 있었습니다. 오늘 하루도 그렇게 조용히 접어두셔도 됩니다. 오늘 이야기는 여기까지입니다. 해가 기울던 창가에서 시작된 저녁이었습니다. 특별한 일은 없었습니다. 빛이 밀려나고 몸이 계절을 알아채고 이웃의 짧은 말 한마디가 골목을 따라왔습니다. 그것이 전부였는데 그것으로 충분한 하루였습니다. 살다 보면 그런 날이 있습니다. 설명하기 어려운데 오래 남는 날이요. 무엇이 특별했는지 모르겠는데 돌아보면 그날의 빛이나 온도나 냄새가 먼저 떠오르는 날이 있습니다. 오늘 당신의 하루에도 그런 순간이 하나쯤 있었기를 바랍니다. 지나쳤더라도 괜찮습니다. 몸은 기억하고 있을 테니까요. 오늘 밤은 애쓰지 않아도 됩니다. 해야 할 일도 정리해야 할 마음도 잠깐 옆에 두어도 됩니다. 이대로 조용히 눈을 감으셔도 됩니다.
오늘도 조용히 머물러 주셔서 고맙습니다. 다음 밤에도 이 자리에서 만나요.